pangal dang oka anaka mana kamamna ei anaka mana nu ei eram pamme lu pama aloi nana seng ludan ngulu kanne dumalang raz nam pama mulo turra dunamai raj nam okka raso lodam du bilang তুমি নিজকে কি বুলি ভাবিছা মুৰ ফেক্টৰীত কাম কৰি মুৰ সলিৰ লগতে ঘূৰিছা তোমাৰ অকাত কি সকলো দিবলৈ প্ৰস্তুত আছো কিন্তু মুৰ সলিৰ জীৱনৰ পৰা তুমি আঁতৰি যাব লাগিব আৰু এই চহৰৰ পৰা তুমি আঁতৰি যোৱা Nukam ukam manam do gaire. Sawo bo manam mater sulabo. Rajmur jibanor hatat ko dangor eta bhul asile. Yumoi ma pasampa kole der apotel donam dam golo ainam mang. Jaiyo. No bo manam do. Tumi ei dui number jone karone mur logo tene behave kori asa niki. Jia. Papa, please mo khoma kori dio. Kodok keras, nok popa ke lanam nade. Bi gomadam lagi da komna lupadum. No komdun. Ganta to. Bisa kau dah kum, ngokum membum bilama. Bua umum tak? Usaha bosan ada ngopak. Oh, kadan, kor kadan, ki hor kadan. Oh, wah, macam ni. Kisah sa, jua. Ama ya, makan di mana? Ayang muk subdam, tata pengum kangkur mau gela. Please Raj, muk loi suaras. No, ngok kapa karbuk takara. Ngom sembar pe atarong magel gie kubon. Coba ide. Să măcsuv am napilim să mă urmăm september ending sau cam mai cum dacă să măcsuv am napilim sau acting am motum olup actor de lung ras dole ca ibui cum apune ca în gindac oloc momota bidoia oloc sagor cu tumbă dung oloc zoia mă doc dole oloc tângli patii bidung oloc să măcsuv am napilim sau music am itung olup miseram no aerofu mângă sunam apun că ca în gindam oloc sondro kumar fatri ca ibui dung অলক বিকাশ বৰুৱা অভিনৱ হাজৰিকা কাইবেদুং অলক মুকসুমনা ফিলিমছ স্ক্ৰিপ্ট দে মাতুং অলক প্ৰফুল্ল কুম্বাং কাইবেদুং অলক মুকসুমনা ফিলিমছ সং দে মবিতুং মৰু মিছৰাম দো আইৰপ মংগে শুনাম মোক ফেভৰেট সিংগাৰ কুলি দুং আইৰপ ৰোমান্টিক সং মনে ফেমাছ না সিংগাৰ কুলি দুং অলক লেখন কুম্বাং কাইবেদুং ফাৰ্ষ্ট অলক চন্দ্ৰ কুমাৰ পাটগিৰি কাইবেদুং বায়ফেগু কাইবেদুং অলক প্ৰভা প্ৰভা গৌৰৱ কাইবেদুং দেৱতাইত কাইবেদুং ফিমেল ভইচ দেম ইটুং অলক নিশা অমা বাইবিলাং ৰিস্মা পাংগিন বাইবেদুং চ' মুকসুম আমদাম ফিল্ম চ' ষ্টৰী দেম ইটুং অলক মলু মিশ্ৰাম আইৰু মংগা চুনাম ডিৰেক্টৰ বাই মলুক আজাদ ৰাক কাইবেদুং অলক ইডিটৰ দেম ইটুং আগাম কুতুম কাইবুই সো আইরু কাপয়ে স মুকসু বন্না ফিলিম সে অদক স মুকসু বন্না ফিলিম সো ফিলিম বাই দু মুলক আজা তারা কাইবু দু মুকসু বন্না ফিলিম সে আইরু কাপয়ে হারু নল আপতু কাবিলাঙ্কা সেপ্টেম্বর এন্ডিং ইস রিলিজ হে সো আপতু কাবিলাঙ্কাম না মক ফালর পুরা কুমপালে তুম আপতু মিছি রাগামাম দলু দলু লম্পে পড়া সিনিম আকো সলাই পা নলু কাবিলাঙ্কা আৰু তয়ালা দুলাঙ্কাম না চেনেল চবকা নলু মিছি ৰাগামাম কুম্পালে দিওঁ আগত দক ভিডিঅ' অংকলি দিম কাপে ৰাজদলে কাই কাই ভিডিঅ' অংকলিম আয়া দাগাজি সে ফিলিম চেম চিন নলু আয়া বিলাং কাম না মোক চেনেল চবকা টাকা মিছি ৰাগামাম কুম দি দিওঁ অলক মোক চেনেল চেম চিন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মবিলাং কাৰো চে মোৰ পিনে আইন আইন ভিডিঅ' লওক দিয়ে মোক চেনেল চল অন্য পাপলা নলু কাপলা ৰপ মিছি ৰাগাম চিৰক বিদ্যা চেগ গমাবই লেখন ভিডিঅ'টো ৰিক্সলাং কৰা